고추가 주렁주렁 열렸습니다. 저쪽에는 빨개지고 있고요. 저쪽에 빨개지고 있고, 호박도 호박을 볼까요? 천연염색옷을 빨아놨어요. 저렇게 여행 갔다 온 호박. 올 겨울에 별미 호박이죠. 저쪽에 나무호박 저기 있죠. 저쪽에도 나무호박 있네요. 여기 하나 열었던, 여기 열었네. 열었죠? 이렇게. 하나씩 열고 있고. 밤이 익어가네요. 보름만 있으면 밤을 구워 먹겠습니다. 쭉쭉쭉쭉. 장독대도 꼬실꼬실. 들깨도. 자, 부엌으로 한번 가볼까요? 부엌. 부엌에 왔습니다. 지금 불을 떼고 있어요. 아궁이에. 여행 갔다 오니까, 만행 갔다 오니까 아궁이에 습이 찼어요. 원래 좀 지대를 높여서 해야 되는데, 이게 낮게 지어가지고 비가 많이 오면은 이렇게 습이 차요. 습기도 날리고 이렇게 방도 꾸실꾸실하게 하고. 흙집은요 이렇게 떼줘야 돼요. 여름에도. 지금 보시면은 이렇게 헛개나무, 영지, 오가피, 생강나무, 호박나무, 여러가지 약초, 찻잎도 넣었어요. 올해 아까 딴 찻잎. 이렇게. 보세요. 바로 이렇게 딱 띄어넣기를 했어요. 띄어넣기. 얇게 띄어넣기. 우리 밀 자연농법 팥죽. 맛있나? 벌써 간이 쫙 이렇게. 그리고 남은 밀가루를 이렇게 이제 구우려고 반죽을 해서 이렇게 쫙 펴놨어요. 밑에는 옹기 깨진 거. 밑바닥, 손 밑바닥이기 때문에 이 부분은 강해요. 이제 이게 좀 뜸을 들이고 있고요. 잦아들면은 빵굽기를 하겠습니다. 이쪽에는 이제 습이 차서 이렇게 좀 갈라지고 이렇게 부서진 부분을 흙을 발랐어요. 예쁘죠? 이렇게 쫙 볏짚 놓고 항토옥으로 이렇게. 진흙이죠, 진흙. 이게 진짜 진흙이지. 이게 진짜 진흙입니다. 진흙, 찰흙. 황색의 톤은요 약간 부석부석해요. 그러니까 저쪽에 스텐 화덕은요 이제 가끔 겨울에는 이렇게 시원합니다. 반죽을 하고 맛있게 지금 별미죠. 차물로 또 해서 차물로 옹달샘물과 이렇게 쫙 벌써 익었습니다. 이제 빵 굽기를 해볼까요? 빵을 돌을 양쪽으로 놓고요. 바로 빵 굽기에 들어갑니다. 3분 정도 되면요 뒤집어주고, 또 3분 정도 되면은 또 한번 뒤집어주고, 이렇게 해서 한 6분 정도. 자, 문을 살짝 닫습니다. 살짝만 이렇게. 자, 빵굽기 팥죽을 한번 볼까요? 팥죽이 그렇습니다. 드디어
아, 간 맞고. 그리고 이렇게 볼까요? 이놈 한번 마시죠. 익었나? 익었습니다. 익었어요? 오늘의 별미, 오늘의 별미, 약초, 오가피, 영지, 헛개나무, 각항, 생강나무, 야생 찻잎, 또 야생 차물, 이렇게 해서 자연농법 우리밀 이렇게 다. 그리고 빵 굽기 별미입니다. 드디어 겨울이 이제 시작되네요. 꼬실꼬실합니다. 불 때는 재미가 꼬실꼬실합니다. 보실래요? 으쌰, 이렇게 빵 잘 구워지고 있죠. 벌써 푹푹 울고 있습니다. 보세요, 푹푹 울고 있습니다. 자, 조금 이따 안 타게 딱 조금만 널어놔요.